นี่อันกว้างใหญ่เนาะ กี่หลังคาเนี่ย กี่หลังคาเนี่ย ปี๋หน้านี้นักนะ ตี้อื่นก็เหมือนกั๋น เพราะมันเหมือนกับมัน อย่างเขาว่ามันเหมือนกับว่าโดนเบียร์ ปี๋หน้าเนี่ย ยานั่นมันออกฤทธิ์ โควิด คนตี้ได้ของแต๊น่ะโดนนัก คนตี้ได้ของปลอมนี่มันเป๋นยังไง เชิญชวนท่านไปทำบุญ จะโทรมาอย่างต๋อนนี้จ้า ทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เล็กน้อย แม่นี่ก็ลึกแต๊หรอ เนาะ เจริญพรแม่ ก่ำลังเข้ารายก๋านอยู่ รายใดจ๊ะ หืม เจ้า เปิดเพลงก่อน พระอาจารย์เจ้า เปิดเพลงเข้ารายก๋านก่อน เดี๋ยวค่อยโทร เนี่ย มันรายลึก มันใค่โดนด่า ตึงใค่ด่าเด้อ แต่ก็เปิดเพลงเข้ารายก๋านอยู่ เพลง คนเฮานี่มันอยู่ ตู้ วัดหลวงพ่อออกข้างนอก เทศกาลเนาะ ครับ แล้วก็ตู้เจ้ามาเปิดข้างนอก มาเจ้ามาเป็นยาวข้างนอก ครูบาเสมิน สันภูทอง ครูบาเสมิน ครูบาคำพีร์ วัดป่าแงะ วัดป่าแงะ พ่อครูปริยัติ ครับ พ่อครูปริยัติ วัดสันมันนะ พ่อปี่มหาเสาแก้ว วัดหลวงปู่ หลวงปู่ดอย หลายๆ ตี้อันตุ๊ปีนัดแหมเหรอ ปี้ พระครูปลัดณัฐพงษ์ วัดสัน วัดป่าจันทร์ บ้านดอนจันทร์ วัดดอนจันทร์ บ้านป่าจันทร์ นี่เขาฮู้เวลาคนเราบวชอะไรฮู้เนาะ ฮะ บวชสถานีเขาฮู้ว่ามันเอาไปเนาะ ใช่จ้ะ อย่างนี้ก็ละอ่อนเขา เล่นกัน ถูกเป็นขยมเนี่ย เป็นขยมก่อนเนาะ เป็นแป้งข้าวหลุกเนาะ แม่เป็นขยมก่อนเนาะ มันกิ๋นนมก่อ มันกิ๋นขนมก่อ แม่กิ๋นนมก่อ แม่มันต๋ายเลย เอาลูก เป๋นไงกันไป เดินธุดงค์ก็ทำงานไป ทำงานอย่างเงี้ย ครับ ครับ ลายลุแต่ลุนี่ แม่เฮาก่ำลังออกอากาศตี้ลำปางอยู่เด้อ แม่ ฮัลโหล ก่ำลังออกอากาศตี้ลำปางอยู่เน้อ เออ เจ้า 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 ตอนนี้แม่ สบายดีแล้วก่อเจ้า สบายเจ้าแม่ โอเค สาธุค่ะ แต่บัวก็เป็นดอกบัวทุกวัน ดอนจันทน์ ดอนจันทน์ อ๋อ เฮียนด้วยกั๋น เออ เตะก้นแล้ว ถ้าเปิ้นอยู่อย่างนั้นเปิ้นก็ขึ้นเนาะ แต่เฮาบ่อยู่เนาะ เฮียนด้วยกั๋น โอ้ย อย่างลูก โอ้ย เต็มแล้ว ใช่ ใช่ โอ้ เปิ้นส่งคนมานัก ตกไปหลาย ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาว บางสถานีซึ่งออกอากาศในช่วงเวลานี้ เช่น สถานี 104.50 เมกะเฮิรตซ์ สถานีวิทยุเพื่อก๋านศึกษาศาสนาวัฒนธรรม วัดฝายหิน โดยเมตต๋าปารมีของครูบาอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สมภารเจ้าอาวาสวัดฝายหิน ผอ. สถานีวิทยุ และตี้ลำปางของเฮา สถานีเก่าสถานีเดิม ก็โดยความเมตต๋าของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เอื้อเฟื้อสถานตี้ตั้งของสถานี และท่านดอกเตอร์จิรศักดิ์ ปันลำ ผอ. สถานี น้องแอม พัชริยา ฟองจันตา ดอกเตอร์ เจ้าหน้าตี้สถานี และน้องนัท สถาพร สุธาคำ ได้จ้วยกั๋นดูแลสถานี หื้อกับครูบาอาจ๋ารย์พระนักจัดรายก๋านตังหลายได้มีโอกาสมาจัดรายก๋านตางสถานีวิทยุ นำธรรมะมาแบ่งปั๋นหื้อศรัทธาญาติโยมได้ติดต๋ามฮับฟังกั๋นมาโดยตลอด ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ศรัทธาตังหลาย อี่ป้ออี่แม่ตังหลาย วันนี้ปบปะกั๋นวันตี้ 8 วันนี้เป๋นวันอังคารตี้ 8 เดือนเมษา ศักราชพระพุทธาได้ 2568 พระวสา ก็ใก้เข้ามาแล้วสำหรับก๋านตี้จะเข้าสู่ช่วงสงกรานต์ ช่วงปี๋ใหม่เนาะ ศรัทธา หลายคนหลายท่านเนาะ ก็ได้เตรียมเนื้อเตรียมตั๋วจะสนุกสนานม่วนนันกั๋นในยามปี๋ใหม่ อาตมาภาพเองนี้ก็คงบ่มีโอกาสได้ม่วนนันกับเปิ้นเนาะ ปี๋ใหม่นี้ วันนี้มีคนมาฟังรายก๋านวิทยุตี้สถานตี้จัดรายก๋านเนาะ ไอ้น้อย แดง แดง คุณน้อย เด็กชายน้อย มาฟังรายก๋านตวย ไอ้หมอนี่นี่เกิดหิ้มบ่ได้นะ ต้องผ่าต๊องแม่มันน่ะออกมา มันล่ำล้ำไป เด็กชายน้อยมาฟังวิทยุเนาะ เด็กชายน้อยมาฟังตุ๊ลุงจัดรายก๋านนะ เป๋นหมาของท่านมัคคนายก ปัวอาจ๋ารย์วัดโป่งเทวี ศรัทธาญาติโยม วันนี้อาตมาภาพมาจัดรายก๋านอยู่ตี้สุสานป่าจ๊า บ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งมีศรัทธาตี้บ้านโป่งเทวีนี้เนาะ ได้ติดต๋ามเป๋นก๋ำลังใจ๋ก๋านทำงานของอาตมาภาพ ในก๋านตี้อาตมาเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษามาเมินแล้ว ตั้งแต่ปี๋ 2562 63 เนาะ ต๋อนตี้ทำโครงก๋านแรกๆ มีศรัทธาญาติโยมในหมู่บ้านของเฮาเหมารถกั๋นไปแอ่วหา ไปหื้อก๋ำลังใจ๋อาตมา เป๋นกั๋นรถตู้เน่อศรัทธา ไปกับโยมแม่จิรพันธ์ หมู่ป้อเขา ไปกับหลวงปู่พระครูปฏิภาณธรรมทิน ซึ่งต๋อนนั้นนี่ยังอาตมาภาพยังบ่ฮู้จักใผสักคนกำเตื้อในพื้นตี้เวียงป่าเปา ในพื้นตี้คลื่นสีขาว แปดจังหวัดภาคเหนือ โดยเฉพาะเจียงใหม่ เจียงฮาย พะเยา แป้ น่าน แล้วก็ตางเจียงใหม่นี่หลายอำเภอไปเถิงเมืองฝาง บ่เกยหันหน้าหันต๋าครูบาอาจ๋ารย์สักรูปสักองค์นะ แต่ว่าต้านตังหลายครูบาอาจ๋ารย์และศรัทธาญาติโยมในพื้นตี้ดังกล่าว ตี้เปิ้นได้ฟังรายก๋านวิทยุตี้ครูบาอาจ๋ารย์เจิญจวนประชาสัมพันธ์ หื้อไปจ้วยพระรูปนึ่งมีความตั้งใจ๋ดีในก๋านจ้วยโรงเรียนขนาดเล็ก ก็บ่ฮู้เปิ้นอู้กั๋นอย่างใดพ่อง เพราะอาตมาก็บ่มีวิทยุฟังรายก๋านตี้ครูบาอาจ๋ารย์เปิ้นอู้ แต่วันนั้นศรัทธาญาติโยมไปกั๋นมืดฟ้ามัวดิน สำหรับความฮู้สึกของอาตมาวัดทุ่งโป่งตี้กว้างขวางก็ก๋ายเป๋นคับแคบไป หนึ่งในนั้นก็คือมีศรัทธาญาติโยมของบ้านโป่งเทวีนี่ก็ไปเนาะศรัทธา ครั้งนี้เมื่อทราบว่าศรัทธา เปิ้นทราบว่าอาตมาเดินธุดงค์มาตี้เวียงป่าเป้า เปิ้นก็อู้กั๋นว่า โอ้ อยากหื้อต้านอาจ๋ารย์ได้มาพักตี้สุสานตี้ป่าจ๊าบ้านเปิ้นพ่องเนาะ มาแผ่เมตต๋าหื้อกับผีต๋ายเก่าเนาะเมินก็ดี ตลอดเถิงตี้ต๋ายใหม่ๆ นี้เนาะ อัตวินิบาตฆาตกรรมฆ่าตั๋วต๋ายตี้นี่ก็มี เพิ่งเสียศพไปตะวานี่ก็มี เปิ้นก็อยากจะหื้อมาพักตี้สุสานป่าจ๊า เอาบุญมาฝากหื้อเปิ้นตังหลายตี้ตุ๊กทุกข์ได้ยากอยู่ตี้นี่นะ ก็ได้ทราบข่าวก็ยินดี ได้ฮับปากฮับกำก็เดินทางมาจัดรายก๋านตี้นี่ศรัทธา บัดนี้ได้พร้อมแล้วตี้จะปาศรัทธาทำสิ่งอันเป๋นประโยชน์ ก็คือก๋านทำวัตรสวดมนต์เสียก่อน ก่อนตี้จะได้อู้จ๋าสาระธรรม ซึ่งก็เล็กๆ น้อยๆ อะหยังก็ว่ากั๋นไป สาระธรรมอย่างใดก็ต้องมีฝากศรัทธาทุกวันนะ เอาละศรัทธา กราบพระพร้อมกั๋น ไหว้พระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ต ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ศรัทธาญาติโยม กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ ศรัทธาญาติโยม ท่านสาธุชนคนดีตังหลาย ไหว้พระสวดมนต์จบแล้วนะ ต่อไปก็จะได้สนทนาอู้จ๋าสาระธรรมนะ สิ่งอันเป๋นสาระ สิ่งอันเป๋นประโยชนะแก่ศรัทธาญาติโยมตังหลาย ศรัทธาอี่ป้ออี่แม่ตังหลาย ชีวิตของมนุษย์คนเฮา ถ้าเฮาจะนับไปแล้วเนาะ ทุกสิ่งทุกอย่างตี้เฮาเผชิญ เฮาพบปะมา จะเป๋นอะหยังก็แล้วแต่ บางครั้งบางทีเฮาเป๋นเจ้าของทรัพย์สินเงินทองมากมายมหาศาล เฮาก็เกยกึ๊ดว่าสิ่งเหล่านั้น คือสิ่งตี้นั้นคือสมบัติของเฮา เฮาหันความสำคัญของสิ่งตังหลายเหล่านั้น เฮามีคนรัก มีสามี มีภรรยา มีลูก มีเต้า มีอะหยังต่างๆ ก็แล้วแต่เต๊อะ เฮาก็กึ๊ดว่าสิ่งเหล่านั้นเป๋นสิ่งสำคัญในชีวิตของเฮา หลายๆ คนสนใจ๋ชอบในก๋านหาเงินหาทอง เวลาได้เงินเพิ่มขึ้นก็มีความสุข ก็กึ๊ดว่าเงินคือสิ่งสำคัญตี้สุดในชีวิตของเฮา ศรัทธาอี่ป้ออี่แม่ ถ้าหากจะมีกำถามขึ้นมาในระหว่างนี้ว่า อะหยังคือสิ่งตี้สำคัญตี้สุดในชีวิตของเฮา แต่ละคนก็จะตอบไปคนละอย่าง เจริญพร เจ้า สวัสดีเจ้า ท่านอาจารย์ เจ้า อันนี้ข้าเจ้ามาใหม่นะเจ้า เออ ข้าเจ้าอยู่ไหนเจ้า อยู่สันกำแปง บ้านหม้อเจ้า โอ้ บ้านหม้อสันกำแปง มาใหม่ก่ำลังได้ฟังกะ ฟังมาก่ำลังฟังกะ ฟังมาเมินแล้ว แล้วก็มันโทรบ่ตันเปิ้นเจ้า โอ้ เนาะ เออ วันนี้ก็เลยโทรมาก่อน วันนี้มาโทรมาหาอาจารย์เนาะ เออ เจ้า จื้อแม่หยังนี่ แม่อินแก้วเจ้า แม่อินแก้ว บ้านหยังก่อ บ้านหม้อเจ้า แม่อินแก้ว บ้านหม้อ บ้านหม้อสันกำแปงเจ้า บ้านหม้อสันกำแพง เจ้า เชียงใหม่เนาะ อ๋อ เจ้า แม่อินแก้วนี่นามสกุลหยัง นามสกุลพรหมใจมาเจ้า พรหมใจมาเนาะ โอเค เจ้า แม่ ขอบคุณ เจ้า แม่อินแก้วเน่อ เจ้า เจ้า วันนี้เจ้าจะโทรไปทุกวันเนาะ เออ โทรทุกวัน ขอวันหลังหื้อแม่โทรมาต๋อนนั้น ต๋อนนี้มันทุ่มเนาะ ทุ่ม 45 เน่อ เจ้า ทุ่ม 45 เพราะว่าต๋อนต้นนี้จะสนทนาธรรมไปก่อน แล้วก็จะเปิดสายต๋อนทุ่ม 45 เป๋นต้นไปเน่อแม่เน่อ สาธุนา ขอบคุณเน้อ แม่อินแก้ว พรหมใจมา สาธุเจ้า สาธุเน้อ ขอบคุณพระอาจารย์นะเจ้า สาธุบุญรักษาแม่ เจ้า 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 โอ้ ขอบคุณ ปี้น้อง เจ้า ปี้น้องสันกำแพง อ่ะ บ่ว่ากั๋น เนื่องจากว่าเปิ้นเป๋นคนใหม่เพิ่งโทรเข้ามาใหม่เนาะ แต่ว่ากติกาของหมู่เฮาตังหลายตี้ผ่านมาเนาะ ก็เป๋นกติกาตี้ตั้งร่วมกั๋นเนาะ จริงๆ แล้วอาตมาก็ทำต๋ามรูปแบบตี้ครูบาอาจ๋ารย์เปิ้นทำนั่นแหละ ครูบาอาจ๋ารย์เปิ้นจะสนทนาธรรมไปสักพักนึ่ง สักชั่วโมงเกิ่งเนาะ ชั่วโมง สัก 30 40 นาที เวลา 1 ชั่วโมงก็จะสนทนาธรรมสัก 20 30 นาทีก่อน ก่อนตี้จะเปิดสาย อาตมาก็หันว่า เออ มันเป๋นประโยชน์ดี แต่ถ้าว่าเปิดสายตลอดตี้เฮาจัดรายก๋าน บางเตื้อบางที อู้เรื่องนี้บ่ตันจบ คนโทรมาเปิ้นอู้แหมเรื่อง ก็จ๋ำเป๋นอู้ตวยคนตี้เปิ้นโทรมา ก็เลยว่าสาระตี้เตรียมไว้มันบ่ต่อเนื่องเนาะ ก็ขอทำความเข้าใจ๋ ตะกี้ต๋อนเข้ารายก๋านก่ำลังเปิดเพลงอยู่ ก็มีศรัทธาโทรเข้ามา ก็ปวดหัวก๋ายเป๋นคนเก่าว่า เออ ทำไมโทรเข้ามา ใจ๊โทรศัพท์เปิดเพลงอยู่ ต้นรายก๋านขอเมตต๋าจากอี่ป้ออี่แม่ตังหลายเข้าใจ๋ว่า โอ้ ต้านอาจ๋ารย์เปิ้นเดินธุดงค์ไป อุปกรณ์เปิ้นบ่มีหลาย โทรศัพท์ตี้เปิ้นใจ๊อยู่ก็มีสองเครื่อง เครื่องนึ่งเปิ้นเปิดเพลง เครื่องนึ่งเปิ้นเอาไลฟ์สดถ่ายทอดนะ ถ้าเฮาโทรไปเหีย เออ มันก็เงียบอะเนาะ เปิดเพลงอยู่มันก็เงียบไปเหียเนี่ย อย่างตะกี้เนี่ยหยุดสองสามเตื้อ ก็ย้อนว่ามีคนโทรเข้ามาเนาะ ก็บ่เป๋นหยังศรัทธา ทำความเข้าใจ๋บอกหื้อกั๋นอย่างเอี้ยนะ บ่ได้โกรธ บ่ได้เกลียด ศรัทธาญาติโยมก็พยายามเข้าใจ๋ เพราะรายก๋านของเฮาก็บ่ได้ฟังก้าเฮาคนเดียว คนอื่นก็ฟังอยู่ เขาก็จะว่า เอา เออ อย่างใดนี่ฮะ เอ๊ะ ตึงบ่ฮู้เรื่องโลเอี้ย เนาะ เปิ้นจะตำหนิอี่ป้ออี่แม่ตังหลายได้ แต่อาตมาก็บ่ว่าหยังหรอกเนาะ เพียงแต่บอกหื้อทราบว่าควรจะเยียะอย่างใด ทำอย่างใด ตะกี้เปิ้นโทรมาก็ลวดลืมไปจัดนักเหมือนกั๋น ก่ำลังอู้อยู่ว่าจะว่าอย่างใด ชีวิตมนุษย์คนเฮาอย่างตี้บอกไป หลายคนมีสิ่งตี้สำคัญบ่เหมือนกั๋น ถ้าถามละอ่อนว่าอะหยังสำคัญในชีวิต ถ้ามันชอบโทรศัพท์ มันก็จะว่าโทรศัพท์สำคัญในชีวิต ถ้าบ่มีโทรศัพท์อยู่บ่ได้อาจ๋ารย์น่ะ ก็มันก็จะว่าโทรศัพท์สำคัญตี้สุดในชีวิตของมัน หรือว่าก๋านได้กิ๋นได้แอ่วได้เล่นสิ่งตี้เขาชอบ อันนั้นน่ะคือสิ่งตี้สำคัญตี้สุดในชีวิตของเขา นะ ถามคนตี้มักหรือว่าหุมเรื่องก๋านศึกษา ใฝ่ดีในอนาคตไปหน้าจะได้เป๋นคนดี ถามว่าอะหยังคือสิ่งสำคัญในชีวิต เขาก็จะบอกว่าก๋านศึกษาคือสิ่งสำคัญตี้สุดในชีวิตของเขา ถามคนเป๋นหนุ่มเป๋นสาว อะหยังคือสิ่งสำคัญในชีวิตของเธอ ถ้าเขาก่ำลังเมากั๋นอยู่ หนัวกั๋นอยู่ อยากจะได้เมีย อยากจะได้ผัว อยากจะได้คนนั้นมาเป๋นแฟนเป๋นครอบครัว เพราะมันตรงสเปค มันเปิงใจ๋ เขาก็จะบอกว่า อันนั้นน่ะ ผู้จายคนนั้นคือสิ่งสำคัญตี้สุดในชีวิต ขาดบ่ได้ ผู้หญิงคนนี้คือคนสำคัญตี้สุดในชีวิต ขาดบ่ได้ เนี่ย ถ้าไปถามคนตี้วัยทำงาน คนตี้ก่ำลังเก็บเงินเก็บทอง ขยันหมั่นเพียร อยากจะมีเงินนักๆ อยากจะไปซื้อรถซื้อบ้านดูแลป้อแม่ เขาหันเงินคือสิ่งสำคัญ ใจ๊ชีวิตเพื่อจะหาเงิน เฮียนหนังสือจบมาก็ทำงานเพื่อจะได้เงินเยอะๆ ถ้าถามเขาว่าอะไรคือสิ่งที่สำคัญสำหรับเขา เขาก็บอกว่าก๋านงานตี้ทำอยู่ และก็เงินตี้ได้มาจากก๋านทำงานคือสิ่งสำคัญที่สุด นี่ศรัทธาญาติโยม ถามไป แต่ละคนก็จะตอบบ่เหมือนกั๋นนะ วัยเดียวกั๋นก็ต๋าม บ่เหมือนกั๋น คนตี้เป๋นกู้แฝดกั๋น เฮาถามก็อาจจะตรงกั๋นพ่อง บ่ตรงกั๋นพ่อง แต่ส่วนใหญ่กึ๊ดว่าสิ่งสำคัญตี้สุดในชีวิตของแต่ละคนนั้น ถ้าถามตรงๆ กั๋นหลายๆ คนก็บ่เหมือนกั๋น แล้วตี้สำคัญคือ แต่ละเวลาก็บ่เหมือนกั๋น เออ ต๋อนน้อยๆ เฮาก็หันว่าสิ่งนี้สำคัญตี้สุดนะ ในชีวิต แต่ว่าพอใหญ่มา โอ้ ก๋ายเป๋นเรื่องไร้สาระ บ่มีความหมายเลย ต้องก๋านสิ่งอื่น หันสิ่งอื่นมีความสำคัญกว่า อย่างนี้ก็มี เปลี่ยนไปเรื่อยๆ แม้กระทั่งตั๋วของเฮาเอง ศรัทธา เพราะอะหยัง เพราะความกึ๊ดของคนเฮามันเปลี่ยนได้ต๋ามวัย ต๋ามเวลา ต๋อนน้อยๆ นะ ชอบสิ่งนึ่ง พอโตขึ้นมาสิ่งตี้ชอบนั้นอาจบ่ใจ้เลย บ่ชอบเลยนะ แม้กระทั่งอาหารก๋านกิ๋นเนี่ย บางคน โอ้ มักอันนี้ กิ๋นอันนี้ ชอบอันนี้ อันเนี้ยสำคัญตี้สุด อร่อยตี้สุด แต่อยู่ไปสักพักนึ่ง หรือว่ากิ๋นบ่อยๆ นะ ก็เบื่อไปแล้ว บ่อยากกิ๋นแล้ว ศรัทธา ก็เปลี่ยนสิ่งสำคัญ สิ่งตี้ชอบใหม่ เป๋นอย่างนี้สำหรับชีวิตของมนุษย์คนเฮา ความสำคัญ สิ่งสำคัญแต่ละอย่างนั้นก็จะหมุนเวียนเปลี่ยนผ่านไปเรื่อยๆ ศรัทธา แล้วสุดท้ายอะหยังเล่าตี้สำคัญตี้สุดในชีวิตมนุษย์ ถ้าบ่มีสิ่งนี้ คืออยู่บ่ได้ หรือว่าอยู่ได้แต่ว่าอยู่โดยความลำบาก ศรัทธาญาติโยมตังหลาย หลายคนถ้ายังกึ๊ดว่าเงินทองสำคัญอยู่ ถ้ามีเงินทองท่วมหัว แต่สุขภาพคุณบ่ดีลุ ออดๆ แอดๆ นอนแต๊แมะอยู่บนเตียง อ้าว สำคัญก่อเงิน เออ ก็มากึ๊ดแหมใหม่แล้วนี่ เอ๊ะ อาจ๋ารย์ ถ้าอย่างอั้นกำถ้าก้า สุขภาพก็สำคัญตี้สุด ศรัทธา สุขภาพต่อหื้อสำคัญตี้สุด แต่วันนึ่ง ถ้าเฮาเป๋นหยังไป ศรัทธาญาติโยม เป๋นหยังไปนี่สุดท้ายนะ มันก็อยู่กับเฮาบ่ได้อะ สุขภาพตี้เฮาว่ามันดีตี้สุด มันดีตี้สุดนะ บางคนก็ประคบประหงมร่างก๋ายสุขภาพ บ่หื้อเจ็บ บ่หื้อเป๋นหยัง แต่ว่ามันจะเป๋นไปได้แค่ไหนเพียงใดนั้น บ่แน่ ศรัทธาญาติโยม เวลาเฮาเจ็บเฮาเป๋นขึ้นมา อะหยังเล่าสำคัญตี้สุดนะ หลายคนก็ว่ายาก่าอาจ๋ารย์ คุณหมอก่าอาจ๋ารย์นะ ก็ใจ้อยู่ อันนั้นก็คือตางร่างก๋าย ศรัทธา บางคนนี่เจ็บบ่ปอนัก เป๋นบ่ปอนัก แต่มีความทุกข์ทรมานนักหลาย กั๋ว กั๋วว่าจะต้องจากคนอันเป๋นตี้ฮักไป จากป้อแม่ จากสามี จากภรรยาไป โอ้ บ่อยากจะจากลูกจากเต้า จากสามีภรรยาไป แต่ว่าโรคภัยไข้เจ็บมันรุมเร้าเหลือเกิน คงจะอยู่บ่เมินแล้ว เออ อะหยังจะจ้วยเฮาได้พ่องน้อ ศรัทธา เงินทอง สุขภาพ เปิ้นบอกว่าสุขภาพดีนั้นบ่มีขาย ถ้าอยากได้ต้องทำเอง แต่วันนึ่งนั้นถ้าสุขภาพของเฮามันทรุดมันโทรมไป โดยวัยก็ดี โดยโรคตี้เฮาบ่สามารถจะฮักษาได้ มันก็ต้องไปเถิงตี้สุดก็คือความต๋ายนั่นเอง เมื่อความต๋ายจะมาเถิงคนเฮาจะทุกข์อย่างมากมาย ศรัทธา กั๋วอย่างตี้ว่าไปนี้ พอมาเถิงตรงนั้นแล้วถามว่าสิ่งตี้สำคัญตี้สุดในชีวิตของเขาคือหยัง ก่อนตี้จะต๋ายนั้นเขาต้องก๋านอะหยัง ศรัทธา หลายๆ คนหรือว่าทุกคนจะตี้บ่อยากต๋ายก็คือ อยากหื้อมีปาฏิหาริย์ อยากจะหื้อมีชีวิตตี้รอด แล้วถามว่ารอดไปจะไปเยียะหยัง อยากทำบุญ อยากจะเอาบุญไว้นักๆ เอาบุญไว้เยียะหยัง เอาบุญไว้เพื่อจะพาไปตางหน้าจะได้บ่ลำบาก บางคนไปฮู้ตั๋วต๋อนปู๊นน่ะ ศรัทธา ต๋อนตี้ใก้จะต๋ายปู๊นแล้ว นึกเถิงบุญ นึกเถิงกุศล บ่เกยทำบุญเลยตลอดชีวิตตี้ผ่านมา ก็โหยหาอยากจะทำ เถิงเวลานั้นมา ศรัทธา อยากจะทำเปียงใดก็ต๋าม ก๋ำลังบ่มีทำ ปัจจัยบ่มีทำ ก็สุดแล้วนะ เยียะหยังบ่ได้ นี่ศรัทธาอี่ป้ออี่แม่ตังหลาย แต่ถ้าคนเฮาตระหนักฮู้ว่าชีวิตของเฮาเรียงลำดับความสำคัญ หนึ่ง สอง สาม ในวัยนี้อะหยังสำคัญ ก็ทำปฏิบัติหน้าตี้ไป แล้วอย่าลืมสิ่งตี้สำคัญตี้สุดในชีวิต คือบุญ คือกุศล คือธรรมะ ธรรมะนะ ศรัทธาญาติโยม ถ้าอู้เถิงแล้ว ในชีวิตของคนเฮานี้ ธรรมะนี้คือสิ่งตี้สำคัญตี้สุด จ๋ำเป๋นตี้ทุกคนจะต้องมี มีติดตั๋วแล้วก็มีนักขึ้น มีเพิ่มขึ้น ทรัพย์สินต่างๆ มีเพิ่มขึ้น เพิ่มขึ้น เฮาวิตกกังวล วันนึ่งถ้าเฮาต๋ายไปมันจะเป๋นของใผ มันจะมีปัญหาอย่างใดพ่อง มีทรัพย์สินนักนี่มีความกังวลหลายนะศรัทธา บางคนตุ๊กข์เพราะมีเงินหลาย พอมีเงินแล้วคนใดก็เหมือนกับว่าจะฮักเฮา แต่วันนึ่งตี้เฮาเจ็บเฮาป่วยมา เขาก็พร้อมตี้จะช่วงชิงสมบัติจากเฮาไป บ่ว่าจะเป๋นลูกเต้าภรรยา ทายาทต่างๆ เนี่ยศรัทธา บางครั้งบางทีตังค์เป๋นปัญหา ทำหื้อตัดญาติขาดมิตร ฆ่ากั๋น ฆ่ากั๋น ทำร้ายกั๋น เพื่อจะช่วงชิงเอายังทรัพย์สมบัติเหล่านั้น ตี้เฮาหันว่าเป๋นความสำคัญตี้สุด หามานักเพื่อจะหื้อลูกหื้อหลานบ่ต้องลำบากนะตังหน้า แต่ว่าเอาไปเอามาลูกหลานนี่ลำบากเพราะทะเลาะกั๋น เพราะแย่งกั๋น ก๋ายเป๋นประเด็นปัญหา ถ้าลูกหลานมี เฮามีแต่เงินหื้อลูกหื้อหลาน บ่มีธรรมะหื้อกับลูกกับหลาน บ่มีความหิริโอตตัปปะ บ่ได้สอนเขา บ่ได้สอนเรื่องความกตัญญูหื้อกับลูกกับหลาน เขาก็บริหารจิตใจ๋บ่ได้นะ มีแต่ว่าอยากจะได้ อยากจะร่ำ อยากจะรวย เพราะกึ๊ดว่าความรวยนั้นจะทำหื้อเขามีความสุขตี้สุด แต่ศรัทธาญาติโยมสุดท้ายนะ หลายๆ คนตี้พอไปเถิงจุดนึ่งแล้ว มันบ่ตอบโจทย์นะ รวยเต้าใดมันก็บ่ตอบโจทย์สำหรับความสุขของชีวิตคนเฮา เฮาจะหันคนรวยหลายๆ คนสุดท้ายไปบวชนะ ไปบวชเสียนะ เพราะอะหยัง เพราะหันว่า เออ จริงๆ แล้วความรวยมันบ่ใจ้สาระตี้สุดของชีวิต ชีวิตนี่สำคัญตี้สุดคือจะทำอย่างใดหื้อเฮาสงบเย็นหื้อได้นักตี้สุด แม้กระทั่งพระพุทธเจ้าของเฮา เจ้าชายสิทธัตถะ ถ้าจะอู้เถิงในยุคนั้นสมัยนั้น พระองค์ก็เป๋นรัชทายาทตี้มีความร่ำรวย บ่น้อยกว่ารัชทายาทในบ้านเมืองใหญ่ๆ สำคัญๆ ตังหลายนะศรัทธา แต่พระองค์ก็เลือกนะตี้จะสละทรัพย์สมบัติทั้งหมดตี้เป๋นส่วนของพระองค์นะ ไปแสวงหาความหลุดพ้น ละทุกสิ่งทุกอย่าง แล้วก็สุดท้ายพระองค์ก็ค้นพบสิ่งตี้สำคัญตี้สุดในชีวิต นั่นก็คือธรรมะ แล้วก็เอาธรรมะตี้พระองค์ค้นพบมาแจกแจงมาบอกกล่าวหื้อคนทั้งหลายว่า จริงๆ แล้วชีวิตของเฮานั้นสิ่งสำคัญตี้สุด ก็คือธรรมะนั่นเองนะครับ ธรรมะนั้นคืออะหยัง ก็คือหน้าตี้ตี้ต้องทำต๋ามกฎของธรรมชาติต่างๆ อู้มาหลายรอบแล้ว กฎของธรรมชาติ อนิจจัง ทุกขัง อนัตตา มีความเปลี่ยนแปลงไป มีความเกิดขึ้น มีความตั้งอยู่ มีความเปลี่ยนแปลงในตี้สุด เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา ภาวะทุกอย่างในโลกนี้ ทรัพย์สมบัติก็ดี ความสัมพันธ์ต่างๆ บ่ว่าครอบครัวลูกเมียต่างๆ สิ่งเหล่านี้ทั้งหมดศรัทธา เป๋นอนิจจัง ทุกขัง อนัตตา เฮาบ่สามารถจะยึดถือ ยึดเหนี่ยวเป๋นของเฮาได้ กับสิ่งของต่างๆ แม้กระทั่งตั๋วของเฮาเองนะศรัทธา สิ่งตี้สำคัญตี้บ่มีใผจะแย่งชิงออกไปจากเฮาได้นะ นั้นก็คือคุณธรรม ธรรมะ หรือว่าคุณงามความดีตี้เฮาสร้างสมอบรมไว้ หรือใผจะเรียกว่าบุญเรียกกุศลก็แล้วแต่ อันนั้นคือสิ่งตี้เป๋นสมบัติตี้จะติดตั๋วเฮาไป เถิงมันบ่ติดตั๋วเฮาไปนะศรัทธา ถ้าเฮาหลุดพ้นเหียในภพนี้ในชาตินี้ก็ถือว่าสิ่งนั้นคือยานตี้จะทำหื้อเฮาไปสู่ความหลุดพ้นนะ บ่มีใผตี้ไปสู่ความหลุดพ้นได้ โดยตี้บ่มีธรรมะเป๋นพื้นฐานมาก่อน ต๋อนนี้ถ้าจะถามศรัทธาว่าอะหยังสำคัญตี้สุดอะ ฟังมาเถิงตรงนี้แล้ว หลายคนก็คงจะบอกว่าธรรมะ ศรัทธา ซึ่งความเป๋นจริงก็มันเป๋นอย่างนั้นจริงๆ ศรัทธา พระพุทธเจ้าทิ้งทรัพย์สมบัติทั้งหมด เอาธรรมะเป๋นตี้พึ่งเป๋นตี้ระลึก ธรรมะถ้าใผมีอยู่ในใจ๋มากเต้าใด ความสุขความสงบก็จะมีต่อเฮานักเต้านั้น ธรรมะก็มีหลายระดับศรัทธา มีตั้งระดับของฆราวาส กิหิปฏิบัติ ไปจ๋นเถิงระดับตี้คนตี้บ่ปรารถนาจะอยู่ครองเรือน ไปแสวงหาความหลุดพ้น มาเป๋นนักบวช มาปฏิบัติ มาบำเพ็ญ ก็มีธรรมะแต่ระดับชั้นขึ้นไปเรื่อยๆ แต่เป้าหมายสูงสุดของก๋านมีธรรมะก็คือ หื้อเฮาป๊นจากความทุกข์นะ ศรัทธา ป๊นจากความทุกข์ตี้เกิดขึ้น ตี้รุมเร้าของเฮาทุกๆ วันนี้ ใผคงบ่ปฏิเสธว่าทุกวันนี้ เฮามีความทุกข์กายทุกข์ใจ๋อยู่หลายเรื่องหลายราว ตี้บ่สามารถจะบอกใผได้ ตี้บอกได้ก็มี ตี้บอกใผบ่ได้ก็มี ความทุกข์ทั้งหลายทั้งมวลนั้น สิ่งตี้จะเยียวยาได้ก็คือบุญคือกุศล คือธรรมะ ตี้เฮาสั่งสมอบรมขัดเกลาหื้อมีขึ้นเกิดขึ้นในตนในตั๋ว ธรรมะบ่ได้เกิดขึ้นลอยๆ ศรัทธา ต้องอาศัยเหตุปัจจัย ถ้าเฮาต้องก๋านความดี ต้องก๋านบุญกุศล ก็ต้องเริ่มต้นโดยก๋านหื้อตาน โดยก๋านฮักษาศีล โดยก๋านขจัดปัดเป่าความตระหนี่ถี่เหนียวออกจากจิตจากใจ๋ของเฮาเนาะ อ่ะ วันนี้ได้อู้ได้จ๋าสารธรรมเล็กๆ น้อยๆ กับศรัทธาญาติโยม อาจจะแบ่งปันเวลาหื้อศรัทธาญาติโยมโทรนักหน่อยก็แล้วกั๋น เพราะว่าช่วงต้นชั่วโมงตะกี้ฮู้สึกว่ามีคนอยากจะโทรมาอู้มาจ๋า มีเรื่องค้างใจ๋ มีเรื่องคาใจ๋อะหยัง อาจจะโทรมา ก็เรียนเชิญเจริญพรโทรมาได้ตี้เบอร์นี้เนาะ 0808844173 0808844173 วันนี้สุขภาพบ่ 100 เปอร์เซ็นต์เต้าใดศรัทธา เนื่องจากว่าอาจจะเจอฝนเจอแดดเจออะหยังบ่อย ก็เลยฮู้สึกว่ามีน้ำมูกไหลนิดนึ่ง จะถวายความเคารพครับ ตุ๊ลุง โอ้ อาจารย์ ไม่ธรรมดาเนี่ย เต็มที่เลยนะเนี่ย ครับผม หลวงตา ออกมาแต่ละชิ้นละชิ้นนี่มันสุดๆ แล้ว ครับผม ถวาย ฟังแล้วโอ้โห จะพลิกแผ่นดินแล้วนะเนี่ย ขอบคุณครับ ทำไมอย่างนี้ไม่รู้เนี่ย นักปราชญ์สู้ไม่ได้นะอาจารย์ จะบอกให้ ถวายความเคารพ จริง นี่ของแท้เนี่ยอาจารย์ เราไม่ได้ชมนะ ครับผม ผมพูดเรื่องจริง ผมว่าอาจารย์พูดนี่ไม่ธรรมดาหรอก หลุดทุกอย่าง ครับผม หลุดพ้นละ ไม่ใช่หลุดไปไหนหรอก ครับผม ครับ มันต้องกลับมาแล้วอาจารย์เอ้ย ครับผม เออ ไปทางดีๆ เถอะ ครับผม ทางที่ไม่ดีอย่าไป นิพพานน่ะดีที่สุด ใช่แล้วครับ หลวงตา ไปด้วยกัน นมัสการครับ ถวายความเคารพครับ หลวงตาพุทธอุทยานเชียงใหม่เจียงดาวเนอะ ศรัทธา หลวงตาก็เป๋นคนตางภาคกลาง มาอยู่ตางบ้านเฮา ประทับใจ๋ในเรื่องของอากาศ สถานที่ และก็ความเป๋นอยู่ต่างๆ หลวงตาเปิ้นเป๋นผู้สมถะปฏิบัติอยู่อย่างสงบนี่ วัดบนป่าบนเขาเนาะ เกยพบปะกั๋นต๋อนตี้ไปเดินธุดงค์ไปเมืองฝางเนอะ ก็ติดต๋ามกั๋นมาตลอด เจริญพร นิสาเจ้าพระอาจารย์ เจ้า แม่ทาบ้านฟ่อนเจ้า แม่ทาบ้านฟ่อนเนาะ เจ้า ฟังทุกวันนะพระอาจารย์ โอ้ จ่ายแค่นั้นละ เจ้า แม่ได้ยินนะพระอาจารย์ แม่ยิ้ม แม่ดีใจทุก อ๋อ เจ้า แม่ วันตี้ 12 ปะกั๋นเนาะ เจ้า แม่ขอหื้อลูกสุขภาพแข็งแรงเลยลูกเด้อ เจ้าแม่ บุญฮักษาแม่นะ เจ้า สวัสดีเจ้า สาธุจ้า อ่ะ ปี้น้องจากบ้านฟ่อนเนอะ เอ้า ศรัทธาญาติโยมจากเชียงใหม่ ตะกี้นั้นพุทธอุทยานเชียงใหม่ก็ฟังจากสถานีวิทยุวัดฝายหินเนาะ ตางเชียงใหม่ก็ฟังกั๋นเป๋นวงกว้างเนอะ ตะกี้แรกๆ ตะกี้ก็แม่อินแก้ว แม่อินแก้ว พรหมใจมา บ้านหม้อสันกำแพงเนาะ อันนี้โยมแม่นี่เป๋นฟังมาเมินแล้ว แต่ว่าโทรบ่ค่อยติด แล้วก็เพิ่งโทรเป๋นครั้งแรกนะ ได้โทรมาอู้มาจ๋ากั๋นตะกี้ ต้องขอขอบคุณเนอะ ช่วงนี้ก็มีศรัทธาญาติโยมเปิ้นฮ่ายฮอมเนาะ ในก๋านหล่อรูปเหมือนหลวงปู่พระราชธรรมาลังการ ก็มีหลายคนหลายท่านตวยกั๋นเนอะศรัทธา ตี้ลำปางทยอยฮอมมาเรื่อยๆ เนาะ ตึงใหม่ตึงเก่าก็จดไป อ่านไปก็มี ยังบ่ได้อ่านกำเตื้อก็มีเนาะ นี่ก็ท่านมหาสมชาติฮอมมา 1,000 2 กิโล แม่ซิมมุนีแก้ว 100 แม่กาบแก้ว ศรีอินทร์แก้ว 300 แม่ย่าเล็กปาวลี อินทร์สุวรรณ 1 กิโล 500 แม่เพ็ญ ณ ลำปูน 100 นะ บวก 400 นะ 100 ก็ร่วมบุญกับก๋านหล่อพระอีก 400 นี่ต๋ามอัธยาศัยอาจ๋ารย์จะฮอมหยังก็ต๋ามสบาย แม่สมบูรณ์ วงแสน 100 บาท แม่ฟองจันทร์ เมืองมาล่าเนาะ บ้านนาน้ำมัน 200 นะ แล้วก็แม่บัวขี้ทะโป 100 แม่บัวเรียว ชัยอุด 100 แม่บัวลอย เจริญพร แม่สมศรี ใจบุญ เจ้าแม่ ต้านฝนแล้วก็เต้ามันเย็นนะเนาะเจ้า ต้านเป๋นหวัดเลย โอ้ หน้าอากาศ 2 วัน 3 วันมาแล้วนี่ เออ ต้านรักษาสุขภาพนะเจ้า เจ้า ติดต๋ามต้านอยู่เจ้า เจ้า ขอบคุณโยมแม่นะ เจ้า กราบไหว้สาเจ้า เจ้า สาธุ สาธุ จะมาบ่สบายตี้เวียงป่าเป้าก็บ่ฮู้กลับเนาะ เอ้า ศรัทธาญาติโยมเพิ่มเติม ตะกี้แม่บัวลอย พงเทพ 100 บาท แม่ศรีสุรินทวงศ์เนาะ เขื่อนยาง ร่วมบุญ อันนี้ร่วมบุญกั๋นโรงเรียน 300 แม่บุญเกียรติ แม่กง 100 แม่อำพร บุญหมื่น 200 แล้วก็แม่บัวลอย สายเขียว 100 แม่ทองสุข แลกันทะ 100 แม่ศรีนวล วงศ์ชมพู 200 นะ เจริญพร ท่านอาจ๋ารย์เจ้า ท่านอาจ๋ารย์ เจ้าแม่ ยายพร วันนี้ใสหินก็ใสแจ๋วไหม ใสแจ๋วเลยกะ โอ้โห สุดยอดเลยน่ะ บ่าคามมันฮ้อนอย่างเดียว เนี่ย บ่าคามฮ้อนกะ ฮ้อนก็เปิดแอร์กะ ยายพรอ่ะ เออ พัดลมอ่ะ เออ พัดลม เออ เปิดพัดลมวึ่งๆ ล่ะ เออ เอา ฝนตกก็ ฝนบ่ตกยาย มืดๆ แต่ว่าถ้าบ่ตกวันนี้พอแล้ว แต่ว่าวันก่อนตกอยู่ ดินเปิ้นเปียะ โอ้ ชุ่มฉ่ำดี ตกน้อยเนาะ เออ ตางเพก็ตกนักอยู่นะ ไปตางใดก็ชื่นใจ๋ มันมีความชื้น เออ ชั่วๆ บ่ได้เนาะ เจ้า อ้าว สาธุ ขอบคุณเน้อ ยายพรเน้อ เจ้า ขอ บุญฮะ มาเด้อ สาธุเจ้าแม่ เจริญพรโยมแม่บุษบง เออ แล้วพระอาจารย์ถึงไหนแล้ววันนี้ เออ วันนี้อยู่ตี้บ้านโป่งเทวี อำเภอเวียงป่าเป้าแม่ โอ้ ไปปู๊นละ เจ้าแม่ เจ้า แล้วฝนตกก่อเจ้า ฝนบ่ตกแม่ เออ เออ นี่เจียงใหม่เฮาบ่าเดี่ยวก็เย็นๆ พวกเฮายังแควนหน่อย ตี้กรุงเทพฯ ช่วงนี้เห็นว่ามันไปตกกรุงเทพฯ ก่ะ ถ้าจะปากั๋นลงไปปู๊นนะ ฝนตางเหนือ อ๋อ เออ กรุงเทพฯ เนี่ย กรุงเทพฯ ปริมณฑล เจ้า มีโอกาสน้ำท่วมอีกอ่ะ เออ เออ เอา เอาอ่ะ น้ำท่วมนาแล้ง เนี่ยมัน พระอาจารย์เนาะ ฮู้สึกมันวิกฤตการณ์ของโลกมันไปจริงๆ เนาะ โอ้ ไป ไป เนาะ โลกมันแทบจะเอียงเนาะ เออ มันมีหลายอย่างก่ะ ใช่ ค่ะ ถ้าเราแผ่นดินไหวคราวนี้หนักเลยนะเนาะ ใช่ บ้านอี่แม่โดนก่อ โดนเจ้า ประตูน่ะผลักเตะผลักเตะเขา ประตูเปิดออกมาสะดุ้งเลย แม่ก็นึกว่าแม่เมาหัวว่ะ ทีแรกนึกว่าความดันต๋ายเลยเนาะ เออ ต๋ายแล้ว เนี่ยค่ะ เออ เอา เอาแต้วอะ พระอาจารย์ โอเค บ่าเดี่ยวอาฟเตอร์ช็อกเน่อ หลาย ใช่ ใช่ วันนี้หลายฟังมา เออ มันมาช็อกตางอันเจียงใหม่เฮานี่หลายเนาะ 11 ลูกแล้วนี่ หลาย 11 รอบแล้วนี่ เจ้า 11 รอบ จ้า สาธุ แล้วก็อัน พอดีไปฮู้ ไปปะคนนึ่งเนาะ ไหนๆ ก็เล่าอู้หื้อหน่อยเนาะ อัน ปะคนนึ่งเขามี เขาเป๋นตำรวจเนาะ แล้วก็เขาบริการก๋านเดินทางของแม่เฮานี่ เดี๋ยวนี้แม่จ้างรถ ไปไหนก็จ้างรถ นะ อี่แม่ มันยาวล้ำไป เดี๋ยวเฮาจะปั๋นคนอื่นก่อนเน่อ เดี๋ยวรอบสองต่อ โอเค โอเค แล้วไปปะกั๋นเนาะ เจ้าแม่ แล้วไปอู้ เออ เจริญพร แม่น้อม วงศ์สุภา สุภาวงศ์ เดี๋ยวนี้จัดรายการอยู่ก้า เออ จัดรายการอยู่ อี่แม่บ่ฟังก้า แง่มหยัง กะบ่มีวิทยุนะ ผ่อยูทูบก็เดี๋ยวว่าบ่เต้าเดียวกั๋น โอ้ เจ้าบ่เต้าเหรอ จัดก้า ฮะ ฝนตกก่อเจ้า ยูทูบวัดฝายหินล่ะ ตกก่าโยมแม่ แต่วันนี้มันตกเดี๋ยวนะ บ่าเดี่ยวนี้ก่ำลังว่าได้ยินหลังคานี่ลับแลบลับแลบ เออ ลับแลบลับแลบ ถ้าลับแลบลับแลบ มันก็ลับแลบลับแลบอยู่หั้นน่ะ เดียวกั๋นแต๊ สาธุเด้อ ฮักษาตั๋วเด้อ สาธุ อยู่บุญฮักษาปี้น้อง เจ้า ปี้น้องอันดอยหล่อ สาธุเจ้า แม่น้อม สุภาวงศ์ 19 นาฬิกา 49 นาที ก็ฝากงานของหลวงปู่เน่อ ศรัทธาพระราชธรรมาลังการเนาะ ก็เป๋นผู้ตี้อาตมา เป๋นครูบาอาจ๋ารย์ตี้อาตมาภาพเคารพนับถือ แล้วก็มีเมตตาต่อตนต่ออาตมาภาพเนาะ ก็จะได้ไปหล่อรูปเหมือนของหลวงปู่ไว้เป๋นตี้สักการะปู๋จา พร้อมกับสะดาศรัทธาปี้น้องบ้านศรีหมวดเกล้า เปิ้นจะหล่อกั๋นวันตี้ 13 เดือนเมษาเนาะ วันนี้เหลือบ่กี่วันละศรัทธา ตี้ศรัทธาอยู่ใก้เนาะ ปี้น้องบ้านหนองยางก็ดี ปี้น้องตางบ้านล้องก็ดี ปี้น้องบ้านแพะดอนตัน แถวในเวียงหั้นนะ ปี้น้องบุญเกิดก็ดี ในพื้นตี้ของเฮา ก็ไปฮ่ายไปฮอมเอาตี้ปู๊นเลยเนาะ บ่ต้องฝาก แต่ว่าสำหรับคนตี้บ่ได้ไปจะฝากเป๋นตองเนาะ แผ่นตองเปิ้นว่าแผ่นละ 59 บาท ถ้าสองแผ่นก็ลดราคาเหลือสองแผ่น 100 เนาะ ลด 18 บาทก่อนนะ แผ่นละ 59 ถ้าเอาสองแผ่นเป๋นสองแผ่น 100 ศรัทธาใผจะปู๋จาก็แจ้งมาตี้อาตมาก็ได้ หรือว่าแจ้งตี้หลวงป้อเจ้าอาวาสวัดศรีหมวดเกล้า ไปฮอมตี้หั้นก็ ถ้าใผสะดวกไปฮอมตี้หั้นจะดีกว่าเนาะ ส่วนตี้ฮอมอาตมาหลายคนก็บอกว่าออกหื้ออี่แม่ก่อนเนาะ ไม่มีปัญหา แต่ว่าหลายคนก็โอนมาแล้วนะ ฉะนั้นรายจื้อตี้จดทุกคนก็จะรวบรวมว่าเป๋นปัจจัยเต้าใด แล้วก็น้อมไปถวายกับหลวงป้อนะ สมภารเจ้าอาวาสวัดศรีหมวดเกล้าในวันตี้เปิ้นหล่อ เจริญปอน แม่ฟองเมืองมาล่า อี่แม่ปิดวิทยุก่อน ปิดวิทยุก่อน แม่ปิดวิทยุก่อน อู้เลย เจ้า อ้าว เจ้า วันนี้จะถามอันนี้หยังก็ ถามอันนั้น หมายเลขบัญชี อ๋อ ได้ก่ะ น่ะ เออ ลืม คือเก่ามันก็ไปได้อย่างหมู่ มันลืมไป น่ะ เออ เอา จดเลย 53 เอา 53 ห้า เออ เดี๋ยวก่อน ประกาศย้ำออกอะ 53 63 63 09 09 54 54 91 91 โอเค โอเค มี โอเค มี 309 อะ โอเค มี เจ้า เออ กรุงไทย พระสมชาติ กรุงไทย กรุงไทย พระสมชาติ โอเคเนาะ ได้แล้วเนาะ เจ้า เจ้า กิ๋นข้าวแลงกั๋นยัง 63 นี่ เออ โอเค เอา โอเค โอเค สาธุ สาธุเด้อ สาธุ สาธุ สำบายดี อ้าว สาธุ เรียบร้อย อ้าว แม่ อันนี้ไหน ดับปิ้งนะฮะ แม่ไลต่างถิ่นน่ะ ไปตางใดนี่ ฮะ คนต่างถิ่นต่างไก๋นี่ ดับปิ๊ ดับปิ้ง ระหว่างนี่น่ะ โทรมาเร็ว ศรัทธาปี้น้องจากตางบ้านนี้บ่ค่อยโทรเน่อช่วงนี้นะ บ้านแม่ปุ้มหลวง แม่ปุ้มสันติสุขนี่นะ ไปร่วมบุญตวยกั๋นเน่อ โยมป้อ โยมป้ออัน โยมป้อหนานมูล ป้อหนานมูล แม่เฟืองเน่อ แม่ทาเขา มาแอ่วตวยกั๋นเน่อ ปี้พิมมาลา ไปหล่อหลวงปู่ หล่อรูปเหมือนหลวงปู่ตวยกั๋นเน่อ วันตี้ 13 เจริญพรย่า เจ้า น้องโอนตังค์มาแต่เจ๊าแล้วเน่อ เออ หันแล้ว 1,000 นะ เจ้า ปันหยังวะนะ ปันกระดาษเปล่า สาธุ สาธุ บุญฮักษาเน่อ เจ้า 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 เป๋นก๋ำลังใจ๋เน่อลูกเน่อ อยู่ดีมีสุข เจ้า อันนี้บ่ถามหากระตึ้มโทรนี่ ตังใดนี่ ฮะ ฮะ เอ๊ะ อย่างใดนี่ ลายลุกะ หึ ฮ้อน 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 เอ้า ก็ยังบ่นอนห้องแอร์หั้นน่ะ ห้องใหญ่บ่ได้ นอนอยู่เนี่ย นอนอยู่เนี่ย เออ ก็เปิดแอร์ก่ะ เปิดแอร์ก่ะ ไปฮ้อนเนี่ย เนี่ย เปิดเนี่ยก็เปิดหมดอะ เออ สาธุ แล้วพัก เออ ทำบุญ ทำบุญกั๋นเน่อ เอา มา ทำบุญหลวงปู่ล่ะ จะหื้อ ทำบุญ 200 เออ ทำบุญกับหลวงปู่เนาะ แล้วไปลืมนะ วันตี้ 19 นะ 19 เดือนหน้าต้องไปตานผ้าป่าตวยกั๋นนะ ตี้วัดบรรพตเน่อ 19 เดือนหน้าปู๊น อ๋อ เดือนหน้านี่ หมู่เน่อ เดือนหน้า มานี่บ่ฮับปากแกเนาะ โอ้ มันได้อยู่แล้ว มันจะเถิงจะเนาะ มันจะเถิงจะเนาะ 200 ก็ได้ก่ะ ก็ฮับไว้ก่อนก่ะ ฮับไว้ก่อนก่ะ จวนลูกสาวก่อนก่ะ เออ จวน เออ จวนไปก่ะ ไอ้น้องมันตึงไป เออ เป๋นก๋ำลังใจ๋หื้อตุ๊ปี ม่อนทิพย์บ่สำบายนะ เดี๋ยว ใผ ม่อนกะ บ่สำบาย ก็ยังบ่บอกอ่ะ ลูกเดินไปวัดนี่ยังบ่ได้เลย เออ เดี๋ยวจะไป เอาต่างไป เอารถต่างไป เออ เป๋นหยังต้องบอกทันทีนะ ฮู้ก่อ เน่อ เป๋นมาเมินมาเมียก่อนป้อนบอกว่า โอ้ เดี๋ยวจะไปแอ่วหาก่อนอัน มาหายก็บ่เดียว เออ เดี๋ยวจะไปแอ่วหาวันตี้ 12 13 วันใดบ่ฮู้เน่อ สาธุนะ เจ้า เจ้า จะไปเยี่ยมม่อน ถ้าจะมาก็บอก เจ้า เจริญพรแม่ แม่ย่านวลยอดคำปัน เจ้า ไหว้สาเจ้า อ้าว อยู่บ้านโป่งเทวีกำเดียวนี่ ฮะ บ้านโป่งเทวี เออ บ้านลุงเสริมเขาน่ะ เออ ลุงเสริมมีก่อ ป้อจัน นี่ครับ ลุงเสริมแม่ฮู้จักก่ะ ลุงเสริมแม่น้อยผมน่ะครับ มาอยู่โป่งเทวีครับ เออ แม่เป๋นญาติเปิ้นกะ เออ เปิ้นตึง เปิ้นจะมาขายผ้าหื้ออะ อ๋อ เจ้า เจ้า เลยฮู้จักเปิ้น เออ แล้วเปิ้นมีป้อยหลวงแม่เขาก็ไปอยู่บ้านเปิ้นน่ะ อัน ฮ้อนขนาดเนาะ ฮ้อนขนาดเลยจ้ะปุ้น เฮาเต้าใดหรอก เออ แม่เขาฮ้อนขนาดนะ วันนี้แม่เถิงเปิดพัดลมนะ เออ เฮานี่เต้าใดนะ เฮาเปิดพัดลมเขานะ เออ อดทนน่ะ เออ เป๋น แต่มันบ่ฮ้อนเด้อเนาะ ป้อจันเนาะ มันบ่ฮ้อนแม่ มันบ่ฮ้อน มันตกดีครับ ฝนตก หลายจังหวัดเนาะ โดยอดฮ้อนไปเหียล่ะ เจ้า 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 เออ น่ะ อดทนเนาะ อดทน ทอทหารอดทน เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุแม่ บุญฮักษาเน่อ เจ้า โชคดี เจ้า อ่ะ ศรัทธาญาติโยม ต๋อนนี้ 19 นาฬิกา 56 นาทีเนาะ ก็เดี๋ยวสัก 58 อาตมาก็จะสลับไลฟ์สดนะ เดี๋ยวจะปิดไลฟ์สดตั๋วนี้ แล้วก็จะไลฟ์อีกรอบนึ่ง เพราะว่าเดี๋ยวจะต้องออกอากาศไปตางวัดปากตางเจริญนะ อีกครั้งนึ่ง เจริญพรแม่กัญญา หาญชนะ เจ้า เจ้า นมัสการเจ้า ฟังอยู่เจ้า แต่บ่ได้โทร คือคนอื่นเปิ้นโทรเจ้า ฟังม่วนดี อ๋อ ฟังอยู่เนาะ เจ้า เจ้า ก็ผ้าเหลืองนั้น ท่านอาจารย์อยู่แล้ว เออ ขอบคุณ ผมไปแต่คนเนี่ย ไปแต่คน ผมก็บุญไปแต่คน ไปแต่คน ไปแต่คนนะ ไปทุกวันนะ ห้ามขาดนะ เจ้า ฟังเจ้า ฟังอยู่เจ้า เจ้า ขอบคุณแม่เน่อ เจ้า นมัสการเจ้า สาธุ เจ้า นมัสการเจ้า สาธุเจ้าแม่ เอาแม่บัวคลี่ทะโป แม่บัวคลี่ทะโป เจ้า ไหว้สาเจ้าท่าน วันนี้อยู่ตางใดแม่ วันนี้อยู่โป่งเทวี โป่งเทวี โป่งเทวีเวียงป่าเป้า เจ้า แล้วผ้าป่าเนี่ย เดือนหน้านี่ โอ้ ผ้าป่าจบโครงก๋านก่ะ จบโครงก๋านธรรมยาตราเพื่อก๋านศึกษา จบโครงก๋านก็จะเอาตังค์ตี้ชุดตี้บ่าเดี่ยวหลังเมษานี่ไปเดิน เดินแหมเดือนนี่ได้แหมเต้าใด แล้วก็ศรัทธาต่างบ้านต่างจองตี้เปิ้นติดต๋ามมา เปิ้นก็จะไปตานวันนั้น ไปฮอมกั๋นวันนั้น เออ ก็จะไปรวบรวมกั๋นแหมรอบนึ่ง ใผปักต้นไปก็เต้าใดก็ได้ ก็ปักต้นไป อี่แม่ต้องไป อี่แม่ต้องทำกับข้าวไป เอาโฮงทานไป เอาหยัง เอาหยัง เอาหมดกู้อย่าง ของมักเอามาหมด เออ เออ เดี๋ยวอู้แม่ก็เลี้ยวไว้ เตรียมตั๋วไว้เลย เตรียมตั๋วเลย เออ ปี้น้องต่างบ้านต่างจอง พะเยา เจียงฮาย แป้ น่านก็จะมาเนี่ย เจียงใหม่แหมเนี่ย จวนกั๋นไปเนี่ย เออ จะไปตานหั้น เออ น่ะ เนาะ เจ้า เจ้า เดี๋ยวได้อู้กับแม่บริบูรณ์ไว้ อันเนี่ย ทางไหนก็จะมา อันเนี่ยนะ เออ เจ้า เจ้า เอ๊ะ ผ้าป่าอยู่บ่ แม่ก็โทรถามมาเจอ เออ ผ้าป่าเนี่ย ผ้าป่าเรื่องโฮงเฮียนเนี่ย เออ สาธุเน่อ ปิดโครงก๋าน ปิดโครงก๋าน เจริญพรแม่วรรณา ฮัลโหล อู้เลย อู้ดังๆ โอ้ เดี๋ยวๆ ดับปิ๊งไง เออ สวัสดี เอ้า หลายลุ เกาะผ้าเหลืองปอยตวยโพนเน่อ เกาะเลย ปอยตวยตวง เป๋นไฮกะ เป๋นไฮ เป๋นเมืองน่ะกะ เป๋นไฮ เป๋นเห็บ เป๋นไฮเนี่ย อ๋อ ตั๋วน้อยๆ เนี่ย เป๋นไฮกะ เออ เป๋นตั๋วน้อยๆ เนี่ย เกาะผ้าเหลืองอะ แล้วเดี๋ยวนี้อยู่ไหน อยู่บ้านโป่งเทวีเนี่ย ก่ำฟังนี่ โอ้ เปิ้นว่าโป่งเทวี แล้วก็มาเจียงใหม่กะ ฮะ มาเจียงใหม่ เจียงใหม่ก็จะไปหล่อเตียนตุ๊ลุงแดง กลับไปนอนเปิ้นเป๋น 10 วัน ต๋อนนี้บ่ไป แต่เปิ้นจะก่าย อ๋อ บ่ใจ้นะ ถ้ามาเจ้าจะปลูกผักฝังไว้ถ้า ปลูกเลยครับ อาจ๋ารย์ไปเยอรมันแล้วยัง เออ ไปแล้วเหรอ เออ ไปเมื่อวันตี้ 3 ละ เออ บอกส่งตังค์มาหื้อจิม มีใจ๊ เออ บ่ส่งเตี้ย ไปเซาะเงินมาใจ๊หนี้ก่อน สาธุนะแม่ บุญรักษา เจ้า อ้าว หมดเวลา เจียงไว้ปอดีเน่อ เวลาหมด หมดเวลา อ้าว ศรัทธาญาติโยม เวลาหมดแล้ว อ่ะ ต๋อนนี้อาตมาขออนุญาตเน่อ ศรัทธา อ่ะ